హాయ్ హలో దోస్తు వెల్కమ్ బ్యాక్ టు ఛానల్. మీరు చూస్తున్న ఎక్స్ప్లోర్ విత్ సుధీర్. నేను మీ సురేష్ అని. సో ఈరోజు ఈ వ్లాగ్ ఏంటంటే మన అప్కమింగ్ రైడ్స్ కోసం ఒక క్యాంపింగ్ టెంట్ అయితే తీసుకున్నాను. సో దాని అన్బాక్సింగ్ అయితే చేయబోతున్నాను అనమాట. సో ఈ రోజు నుంచి వీడియోస్ అయితే ఆపకుండా పెడదామని అనుకుంటున్నాను. కానీ నాకు వచ్చే ప్రాబ్లమ్స్కి చాలా అంటే చాలా దిమ్మ తిరిగిపోతుంది. ఎందుకంటే 5 డేస్ ఏం కాదు 10 డేస్ అయినట్టుంది. నా ఛానల్ మెయిల్ని ఎవరో హ్యాక్ చేసినట్టు నాకు ఎలా తెలుసు అంటే, ఇప్పుడు మీరు చూసేమంటారు కొంతమంది ఛానల్స్కి ఇదేంటి హోమ్ వాళ్ళ ఛానల్ హోమ్స్లో ఏదో వేరే వాళ్ళ వీడియోస్ కనిపించడం నాకు కూడా అయింది. సో నేను ఏం చేశానంటే హోమ్లోకి యూట్యూబ్లోకి వచ్చాడు కదా, ఇంకా ఈ మెయిల్లోకి వచ్చుంటాడు అని నేను ఇంకా ముందు జాగ్రత్త తీసుకుని మెయిల్లోకి వెళ్తే వేరే వాడి నెంబర్ ఉండటం ఏంటో అసలు నాకు అలా దిమ్మ తిరిగిపోయింది. సో దానికోసం ఒక వ్లాగ్ అయితే చేద్దాం అనుకున్నా, కానీ చేసినా సరే వేస్ట్ అనేది అర్థమయ్యి ఇంకా నేనైతే చేయలేదు. సో మీకు కూడా అలా అయ్యి ఉంటే ఒకసారి మీ మెయిల్ అయితే చెక్ చేసుకోండి, పాస్వర్డ్స్ అయితే చేంజ్ చేసుకోండి. ఇంకా ఆ టాపిక్లోకి నుంచి బయటకు వచ్చేసి మన హ్యాపీ మూడ్లో అయితే ఉన్నాం, దాని గురించి షేర్ చేసుకుందాం. సో ఫస్ట్ వచ్చేసి మనం ఈరోజు క్యాంపింగ్ టెంట్ అయితే అన్బాక్సింగ్ చేసుకుందాం. క్యాంపింగ్ అనే కాకుండా నేను కొన్ని ఐటమ్స్ కూడా తీసుకున్నాను, కొన్ని ప్రొడక్ట్స్ తీసుకున్నాను అప్కమింగ్ రైడ్స్ కోసం. సో ఇప్పటిదాకా మన తెలుగు వ్లాగ్స్ ఎవరు చేయనటువంటివి మనం ఇక మీదట మన వ్లాగ్స్ అయితే చూడబోతున్నారు. ఏ మోటో వ్లాగర్ ఈ విధంగా చేసి ఉంటారు, మోటో వ్లాగ్ తెలుగులో హిందీ ఏ భాషలో అయినా సరే ఈ విధంగా చేస్తుంటారు. కార్లో ట్రావెలింగ్ చేసేవాళ్ళు చేసి ఉండొచ్చు, కానీ మోటో వ్లాగ్ బైక్లో చేసేవాళ్ళు మాత్రం ఈ విధంగా చేసి ఉండారని అనుకుంటున్నాను. సో ఫస్ట్ టైం స్టార్ట్ చేస్తున్నాను నేనైతే, నన్ను మీరు ఇంకా సపోర్ట్ చేస్తారనుకుంటున్నాను. ముందుగా మనం అన్బాక్సింగ్ స్టార్ట్ చేసే ముందు మీరు ఫస్ట్ టైం నా ఛానల్ చూస్తున్నట్టయితే ఫస్ట్ సబ్స్క్రైబ్ చేసుకోండి, లైక్ చేయండి, షేర్ చేయండి, ప్లీజ్ నన్ను సపోర్ట్ చేయండి. ఇంకా లేట్ చేయకుండా వీడియోలోకి వెళ్ళిపోతాం. లెట్స్ గో. సో గైస్, ఫస్ట్గా వచ్చేసి మనం ఈ క్యాంపింగ్ టెంట్ అయితే డెకాథలాన్లో తీసుకున్నాం. మనకి ఇది 3500కి అయితే వచ్చేసింది. సో మన డెకాథలాన్ ప్రోడక్ట్ అయితే ఇక్కడ ఉంది, చూసారు కదా మన న్యూ క్యాంపింగ్ టెంట్ అయితే. సో దీన్ని అన్బాక్సింగ్ చేద్దాం అనుకుంటుంటే మా ఇంటి వెనకాల ఎవరో ఇల్లు మొత్తానికి కూల కొడుతున్నారు, ఆ సౌండ్కి దద్దరు వెళ్ళిపోతుంది. సో అందుకని నేనేం చేస్తున్నా అంటే అది టైం ల్యాప్స్ పెట్టి తీసేస్తాను. సో అయిపోయిన తర్వాత మ్యాటర్లోకి అయితే వచ్చేద్దాం. ఫస్ట్ అయితే ఆ టైం ల్యాప్స్ చూసేయండి, దాని తర్వాత ఫుల్ డీటెయిల్స్ ఇస్తాను. సో ఫస్ట్ మనం తీసుకోగానే ప్యాకేజ్ అయితే ఇలా వచ్చింది. ఇక్కడ చూడండి, బిల్ ఇక్కడ ఉంది, 3499 రూపీస్ డెకాథలాన్లో. సో ఇంకా మనం ఇంకా ఆలస్యం చేయకుండా దీన్ని అయితే అన్బాక్సింగ్ చేసేద్దాం. సో ఈ క్యాంపింగ్ టెంట్ మొత్తం సెట్ చేసేసాను, చూసారు కదా. సో బయట మొత్తం లొల్లి ఉంది, అందుకని లోపలికి వచ్చేసి చేస్తున్నాను. సో ఇవి వచ్చేసి మనం మన దగ్గర ఉన్న తాళాలు కానీ లేదంటే ఏమన్నా దాచిపెట్టుకోవాలంటే ఇక్కడ 3 మౌంట్స్ అయితే ఇస్తున్నారు. సో వాటర్ ప్రూఫ్ది కూడా పైన వేసేసాను, అలా ఉందో చూపించడానికి. దీంట్లో ఇంకొన్ని ఐటమ్స్ ఇస్తాడు. సో నట్స్, ఇంకోటి కొన్ని తాడులు ఇస్తాడు, ఎందుకంటే ఇప్పుడు మనం బయట ఎక్కడైనా గాలి వచ్చేప్పుడు కొంచెం ఓవర్గా ఉండడానికి కొన్ని మౌంట్స్ ఇస్తాడు, చూపిస్తాను అవి కూడా. అమ్మో అసలు ఎండాకాలం దీంతో ఇప్పుడేం పని ఉండదు నాకు తెలిసి, ఒక 4 మంత్స్ వరకు. సో ఇలాంటి మౌంట్స్ ఉంటాయి, ఇవి కింద కొట్టేసి మనం మట్టిలో పాతేస్తారు చూడండి. సో అలా చేయాలి. ఇలా తాడులు ఉంటాయి మనకి 4 ఇస్తాడు. సో మనం ఇవి పోయినా వేరేవి కూడా తీసుకోవచ్చు కూడా. సో ఇలా ఉందన్నమాట మన క్యాంపింగ్ టెంట్. లోపల వచ్చేసేసి 2 నిమిషాలు ఉండేసరికి చెమట పుట్టేసేసింది. సో ఇంకో ప్రోడక్ట్ అయితే ఆర్డర్ చేశాను. సరే ఈ క్యాంపింగ్ టెంట్కి దానికి బాగా సెట్ అవుతుందని అనుకుంటున్నాను. సో దాని అన్బాక్సింగ్ కూడా రేపు ఇళ్ళలో వచ్చేస్తుంది నాకు తెలిసి. సో ఇది బయట నుంచి అయితే మీకు ఒకసారి చూపిస్తాను. సో బయట నుంచి వ్యూ అయితే ఇలా ఉంటుంది అనమాట. మనకి ఇది వాటర్ ప్రూఫ్ది అయితే కవర్ వేసేసాను.
సో పైన కొన్ని ముళ్ళు వేయాలి, లేకపోతే వాటర్ ప్రూఫ్ ఎగిరిపోతుంది అనమాట. దానికి దీనికి విడివిడిగా ఉంటుంది. అవసరం అయితే వాటర్ ప్రూఫ్ వేసుకోవాలి, లేదంటే అవసరం ఉండదు. ఇది వచ్చేసి 3 మెంబర్స్కి అయితే అవైలబుల్ ఉంటుంది. అంటే 2 మెంబర్సే, ఇంకా మిగతా ఇదంతా ఇంకా మీరు సామాన్లు కానీ ఏమైనా పెట్టుకోవచ్చు. నాకైతే ఇది రీజనబుల్ ప్రైస్లోనే వచ్చింది కాబట్టి తీసేసుకున్నాను, ఎందుకంటే అభి దగ్గర కూడా ఇదే ఉంది. సో గైస్, మన న్యూ క్యాంపింగ్ టెంట్ అయితే మీకు నచ్చింది అనుకుంటున్నాను. సో ఇక్కడితో ఈ వ్లాగ్ అయితే ఎండ్ చేసేస్తున్నాను. నా వీడియో మీకు నచ్చినట్టయితే లైక్ అండ్ షేర్, సబ్స్క్రైబ్ చేసుకోండి. ఇంకా బాయ్, నెక్స్ట్ వీడియోలో కలుసుకుందాం.